హాయ్ ఫ్రెండ్స్, మనం ఇప్పుడు బాహుబలిలో చూసినట్టు వాటర్ ఫాల్ గురించి ఎలా క్రియేట్ చేయాలో మనము తెలుసుకోబోతున్నాం. మరెందుకు లేట్, వెల్కమ్ టు అవర్ ఛానల్. చూస్తున్నట్టయితే బ్యాక్గ్రౌండ్లో బాహుబలి లాంటి వాటర్ ఫాల్ ఉంది కదా, అది ఎలా క్రియేట్ చేశానో నేను ఇప్పుడు మీకు చెప్తాను. మొదట కైన్ మాస్టర్ ఓపెన్ చేసి ప్లస్ బటన్ మీద ట్యాప్ చేసినట్టయితే ఇలా వస్తుంది. దీంట్లో మీరు ఒక వాటర్ ఫాల్ ఇమేజ్ అనేది తీసుకోవాలి. నేను డౌన్లోడ్ చేసి ఉంచాను వాటర్ ఫాల్. ఇదిగో ఈ వాటర్ ఫాల్ అనేది తీసుకోవాలి. ఇప్పుడు మొదట మీరు సరిగ్గా స్క్రీన్కి సరిపడేటట్టు అడ్జస్ట్ చేసుకోవాలి. ఈ ఈక్వల్ టు మీద ట్యాప్ చేస్తే ఇది ఆటోమేటిక్ సెట్ అయిపోతుంది. ఇలా సెట్ చేశాక దీని మీద ఒక లేయర్ మీడియాకి వెళ్ళి అనే ఒక గ్రీన్ స్క్రీన్ తీసుకుని దాని క్రోమాకీ వల్ల దానికి అడ్జస్ట్ చేసుకోవాలి. అడ్జస్ట్ చేసుకున్నాక మనం ఎక్కడైతే వాటర్ పడుతున్నట్టు అనిపిస్తుందో అక్కడ మనం సెట్ చేయాలి. కొద్దిగా బ్రైట్నెస్ పెంచుతాం. ఓకే, క్రోమాకి మీరు సరిగ్గా అడ్జస్ట్ చేయాలి, లేకుంటే వాటర్ అనేది ఒకటి చూడండి. ఈ సీన్లో వాటర్ పడినట్టు ఉంది. సో ఇలా దీనికి కాపీ చేసి డూప్లికేట్ తీసుకొని ఇంకొకటి పెట్టారు. సరేనా? ఓకే, ఒకటి చూసినట్టయితే వాటర్ ఫాల్ రన్ అవుతుంది. ఇలా ఈ మొత్తంగా తీసుకోవాలి. ఇక్కడ ఫాగ్ ఎఫెక్ట్ అనేది ఒకటి ఉంటుంది. ఈ ఫాగ్ని ఇక్కడ యాడ్ చేయండి. ఎందుకంటే వాటర్ పడినప్పుడు వాటర్ వేపర్స్ వస్తాయి కదా, అప్పుడు అది కామన్గా సెట్ అవుతుంది. అప్పుడు చూసినట్టయితే వాటర్ పడుతుంది. దాని తర్వాత ఇక్కడ లేయర్ తీసి మీడియాకి వెళ్ళి ఇలా ఈ రాక్స్ని మళ్ళీ ఒకసారి తీసుకోవాలి. మీరు తీసుకున్నట్టయితే చూడండి, రాక్స్ ఉన్నాయి, అక్కడ ఉన్నాయి, ఇక్కడ ఉన్నాయి. సో రాక్స్ పిఎన్జి తీసుకున్నాక యాడ్ చేయాలి. ఒకటి చూడండి, ఒక రియల్ వాటర్ ఫాల్ లాగానే ఉందా లేదా? కొంచెం క్రియేటివ్ కోసం నేను ముందు నుంచి చేసిన ఒక తీసుకుందాం. సైడ్కి బ్రాంచ్ పెట్టేసాను. బ్రాంచ్ పెట్టినాక లెంత్ పెంచేసాను. వచ్చామండి. ఎస్, వాటర్ ఫాల్ లాగా ఉందా లేదా? ఇలా మీరు కొంచెం క్రియేట్ చేసుకోవాలి. ఇవాళకి ఇంతే ఫ్రెండ్స్. నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. దాని తర్వాత మీరు సేవ్ చేసుకోవాల్సి వస్తుంది. మీరు నేమ్ ఇచ్చుకొని వాటర్ ఫాల్ అనుకొని ఆ నేమ్ ఇచ్చి సేవ్ చేసుకోవచ్చు. ఎక్స్పోర్ట్ చేశాక ఎక్స్పోర్ట్ ప్రాజెక్ట్ అయ్యాక మీకు వాటర్ ఫాల్ అనేది మీ గ్యాలరీలో సేవ్ అయిపోతుంది. థ్యాంక్ యూ ఫర్ వాచింగ్.